వెల్కమ్ టు మై ఛానల్. ఇప్పుడు మీరు చూస్తున్నది బేబీ వాకర్ అనమాట. ఫ్లిప్‌కార్ట్‌లో నేను ఆర్డర్ చేశాను. ఆర్డర్ లింక్ అనేది డిస్క్రిప్షన్‌లో పెడతాను. దాని నుంచి మీరు కూడా కావాలంటే పర్చేస్ చేయొచ్చు. ఇప్పుడు బేబీ వాకరు అన్బాక్సింగ్ ఇప్పుడు మీరు చూస్తున్నారనమాట. దాంట్లో ఏమేం కంటెంట్స్ వచ్చినాయి అనేది చూపిస్తాను. మా వాడు మట్టుకి ఆగట్లేదమ్మా అదొచ్చేపాటికి. వచ్చేస్తున్నాడు. అందుకని మళ్ళీ పక్కన పెట్టి మళ్ళీ అన్బాక్సింగ్ అనేది కంటిన్యూ చేస్తున్నా. ఇప్పుడు ఈ వాకర్ ఎలా సెట్ చేయాలనేది నేను మీకు ఇప్పుడు చూపిపోతున్నా. ఓకే. అది హ్యాండిల్ పట్టుకొని నేను మామూలుగా పైకి లేపాను. అక్కడ ఒక స్విచ్ లాంటిది ఉందనమాట. అంటే దాన్ని వాకర్‌ని క్లోజ్ చేయడానికి, ఓపెన్ చేయడానికి. చూసారా వైట్ కలర్‌లో అక్కడ ఉంది క్లిప్. ఆ క్లిప్‌ని ఎదరకి ప్రెస్ చేసి నొక్కితే కిందకి క్లోజ్ అయిపోద్ది. ఓకే. మ్యూజిక్ ప్లే అవ్వడానికి కూడా 3 బటన్స్ అనేది ఇచ్చారు. అక్కడ దానికి బ్యాటరీస్ ఏసుకోవాలి. బ్యాటరీస్ అనేవి వాళ్ళివ్వరు. అది ఓపెన్ చేయటం కూడా చూపిస్తాను. బటన్ వేలుతో మనం జస్ట్ ఎదరకి ప్రెస్ చేస్తే బటన్స్ లాగా ఉంటాయి. అదొచ్చేస్తదనమాట. అది ఓపెన్ చేసేసి దానికో 3 స్క్రూస్ అనేవి ఇచ్చారు. ఆ స్క్రూస్ ఓపెన్ చేసి ఆ బ్యాటరీస్ పెట్టేది స్పేస్ మటుకు చాలా చిన్నదుంది. నిప్పో బ్యాటరీస్ అనేవి నేను తీసుకొచ్చేసాననమాట. అది చాలా అంటే చాలా చిన్నగా ఉంది. ఎలాగోలా ఇరికిచ్చాను. చూసారా? ఇరికిచ్చాను నేనైతే. ఇరికిచ్చేసి ఆ స్క్రూస్ అనేవి మళ్ళీ బిగించేసా. ఇక్కడ అనేది నేను వాయిస్ ఓవర్ ఇచ్చాను. అది మ్యూజిక్ ఎలా ప్లే అవుతుందో మీరు ఇప్పుడు చూడండి. వినిపిస్తాను మీకు. అది కూర్చునే సీట్ అనమాట. చాలా మెత్తగా ఉంది. అది వాషబుల్ అనమాట. అది మనం రిమూవ్ చేసి దాన్ని మళ్ళీ వాష్ చేసుకోవచ్చు. 4 బటన్స్ అనేవి ఇచ్చారు. అయన్నీ గట్టిగా గుచ్చేసి మళ్ళీ ఇటు లెఫ్ట్ సైడ్, రైట్ సైడ్ కూడా బ్లాక్ కలర్‌లో ఇంకో 2 బటన్స్ టైప్‌లో ఇచ్చారనమాట. అయి హోల్స్‌లో ఎదరకని కొంచెం కిందకి లాగితే బాగా సెట్ అయిపోతాయి. ఎదర కూడా అంతే 3 బటన్స్ ఇచ్చారనమాట. మనం ఫిక్స్ చేయడం చాలా ఈజీ అనమాట. మళ్ళీ చక్రాలనేవి 6 ఇచ్చారు. ఫ్రంట్ ఏమో 3, బ్యాక్ ఒక 3. వాకర్ అయితే చూడటానికి చాలా బాగుంది. క్వాలిటీ పర్లేదనిపించింది బిల్డ్ క్వాలిటీ. ఇది కాస్ట్ వచ్చేసి 1250 ఎంతో పడింది నాకు. ఫ్లిప్‌కార్ట్ నుంచి ఆర్డర్ చేశాను. ఎదర బాబు అంటే ఎదర పిల్లోడు కూర్చున్నప్పుడు పట్టుకుంటానికి ఎదర హ్యాండిల్. ఎనకమాల మనం పట్టుకొని తొయ్యటానికి, వెళ్ళిపోతుంటే పట్టుకుంటానికి జస్ట్ హ్యాండిల్ ఒక స్టిక్. ఓకే. వాకర్ అనేది రెడీ అయిపోయింది. ఇప్పుడు దీంట్లో మా అబ్బాయిని కూర్చోబెడతాను చూడండి. వీడి పేరు మన్విక్. దీంట్లో కూర్చోబెట్టాక ఆడికి నడవాలన్న తాపత్రయం అనేది ఎంతుందో నాకు అర్థమైంది. చూడండి ఎలా క్యూట్‌గా నవ్వుతాడో. దీంట్లో కూర్చోబెట్టాక మా వోడికి ఆనందం ఆగల. ఇంటి చుట్టూ రౌండ్‌లు ఏసేసాడు. తెలియని వాళ్ళు తెలుసుకుంటారని ఈ అన్బాక్సింగ్ అనేది నా ఛానల్‌లో అప్లోడ్ చేశాను. వీడియో నచ్చితే లైక్ చేయండి. కానీ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి మా ఛానల్‌ని.